బిడ్డా, ఒక్క నిమిషం ఆగు నాన్నా. మీ దుర్గమ్మ చెప్పే మాట విను నాన్నా. నీకు కష్టాలన్నీ పోయి మంచి రోజులొచ్చినాయి బిడ్డా. ఓం దేవి మహాత్మ్యం విద్మహే దుర్గాష్టక్షరీ చాఢిమహి తన్నో దేవి ప్రచోదయత్. సుమధురమైన మా ప్రేమ మీపై ఎప్పటికీ నిలుస్తుంది. మీ ప్రార్థనలను మేమెల్లప్పుడూ వింటాము. మా తల్లిదండ్రులారా, మీకు మా నమస్కారాలు. ఓం నమః శివాయ శక్తి శివాయ. బిడ్డా, నీ కష్టాలు తీరే రోజు తొందరలోనే వస్తుంది తల్లి. బిడ్డా, నీకు కష్టమొచ్చిందని కుమురిపోకు తల్లి. నీకండగా నేనున్నాను తల్లి. నీ కష్టాల్లో ఒక్కసారి అమ్మా అని పిలువు తల్లి. నేను తోడుగా ఉంటానమ్మా. బిడ్డా, నీ కష్టమొచ్చిందని తల్లడిల్లిపోకు తల్లి. ఎవ్వరూ లేరు, నాకెవ్వరూ ఉండరని బాధపడకు తల్లి. నా బిడ్డని ఎలా కాపాడుకోవాలో నాకు తెలుసురా. నా బిడ్డ మీద ఎటువంటి చెడుచూపులు పడనివనురా. బిడ్డా, ఒక్క నిమిషం ఆగు నాన్నా. మీ దుర్గమ్మ చెప్పే మాట విను నాన్నా. నీకు కష్టాలన్నీ పోయి మంచి రోజులొచ్చినాయి బిడ్డా. బిడ్డా, నీకెన్ని కష్టాలున్నాయి, ఎన్ని బాధలున్నా నీకు శివయ్య ఉన్నాడు అని మాత్రం ఎప్పుడూ మరవకు తల్లి. బిడ్డా, జరిగిపోయిన కాలాన్ని తలుసుకొని బాధపడకు తల్లి. నీకు ముందున్న కాలం చాలా మంచిదిరా. బిడ్డ నువ్వేమనుకున్నా ముడుపు కట్టావో తల్లి. నువ్వు కోరిన కోరిక తీరే రోజు తొందరలోనే ఉంది తల్లి. నన్ను స్మరించు తల్లి. ఓం నమో వెంకటేశాయ. నా బిడ్డ జీవితాన్ని పనికట్టుకొని పాడు చేసి ఇప్పుడు ఏం తెలియనట్టుగా ఉంటే అది నాకు తెలీదు అనుకుంటున్నావా? నువ్వు చేసే మంచి కాదు, నువ్వు చేసిన చెడు కూడా నేను చూస్తాను మాత్రం మర్చిపోకు. బిడ్డా, నీకు ఈ బెజవాడ కనకదుర్గం ఉన్నంత వరకు నీ మీద ఎటువంటి చెడుగాలి చెడు దృష్టిని పడనివ్వను తల్లి. నా బిడ్డని ఎలా కాపాడుకోవాలో నాకు తెలుసు బిడ్డా. నీకు నేనున్నాను తల్లి. బిడ్డ, నీకందరున్నా ఒంటరిదానని బాధపడకు తల్లి. నీకు నేనున్నాను తల్లి. నీకొక్కసారి అమ్మా అని పిలువు. బిడ్డా, నిందలు పడ్డ కాడికి చాలు తల్లి. ఇంకా ఎవరు ఏమన్నా సరే నువ్వు భరించే అవసరం లేదమ్మా నీకు. బిడ్డా, నీకి ఎంత పెద్ద కష్టమొచ్చినా ఒక్కసారి గోవిందా అని పిలువు తల్లి. నీ కష్టాలను తోడై ఉంటాను. బిడ్డా, నీ కష్టాలు తీరే రోజు వచ్చిందమ్మా. ఏ కష్టానికి ఏ బాధకి ఇబ్బంది పడుకు తల్లి. ఒక్కసారి అమ్మని స్మరించు తల్లి. భర్త ఈ 7 కొండలవాడు గోవిందనామానికి బందీ. ఎవరైతే నన్ను గోవిందా అని పిలుస్తారు వాళ్ల జీవితాలంత సుఖమే ఉంటది. బిడ్డా, నీకేడు కొండలొచ్చే అదృష్టం లేదు అని బాధపడకు తల్లి. నువ్వెన్ని కష్టాలైతే పడ్డావు, నీకంతకంటే ఎక్కువ సుఖాలు కూడా వస్తాయి తల్లి. బిడ్డా, నీ కష్టం వచ్చినప్పుడు నన్ను మనసులో తలుచుకో తల్లి. నువ్వు కళ్ళు మూసి తెరిచేలోపే నీ కష్టాన్ని మాయం చేస్తానమ్మా. తలకెక్కిన పొగరు పోవాలంటే డబ్బు అన్నా పోవాలి, జబ్బైనా రావాలి. డబ్బుంటే కళ్ళు మూసుకుపోతాయి కదా. బిడ్డా, ఎందుకేడుస్తున్నావ్? ఇంకెప్పుడు ఏడవకు. నీకు నేనున్నాను. ఎప్పుడు ఒకరి కష్టాన్ని చూసి ఆనందపడకు. ఎందుకంటే అదే కష్టం నీకొచ్చిన రోజుని వాళ్ళు కూడా ఆనందపడతారు కదా.